안녕하세요. 실시간에 킨 도에입니다. 다리미. 아영님 안녕하세요. 혹시 퐁기종이 뭔가요? 네, 반모 양식이라서요. 네? 우주폰 30이요? 들어본 적이 없는 퐁기종인데요. 아, 헐헐 그런 거였군요. 아, 반모는 봤습니다. 13년야 친해져. 또골님은 폰기종이 뭔데요? 아, 양식이라서요. 헐, 나도 너무 반모 받을게요. 13년야. 엥? 헐, 진짜? 대박. 잠만, 이거 혹시 허위 저격? 누가? 몽지? 걔는 반모자인데 좀 불러주라. 야, 넌 웃음이 나와? 어쨌든 너 저격 빨리 내려. 내가 뭘 잘못했다고 저격을 해. 뭐? 야, 내가 무슨 차별을 해. 증거는 말했잖아, 양식이라고. 야. 그 양식 네가 추천해준 거잖아. 양심은 있고 그 양식은 없애야겠다. 실시간 꺼요. 아, 심심한데 반모자들 버실이나 보자. 아영이 영상 올렸네. 광고. 잠만, 광고가 또? 얘 도현님 무편집 쓰잖아. 불법 수창? 실시간 켜야지. 안녕하세요. 불법 수익 창출이 의심하는 지인이 있어서 요청한 도혜입니다. 그 지인 착한데 좀 실망이네요. 아영아, 너 수익 창출하지? 모든 영상 다 수창해? 너 불법 수익 창출하는구나. 더현님 무편집이랑 수우님 무편집은 수창 불가능이잖아. 그럼 폰트는 파연카 폰트는 수창 불가잖아. 너 보니까 아이폰이라서 그거 파연카 같던데? 아, 나한텐 미안할 거 없어. 일 잘 풀리길 바랄게. 여러분, 카페 열었어요. 오, 안녕 민서씨. 오케이. 좀만 기다려. 자, 나왔어. 딸기 스무디에 실치는 특별히 몰래 서비스로 쿠키도 넣어드림. 뭐래, 딸기 스무디에 들어간 딸기를 왜 또 줘? 어쨌든 빠이. 안녕하세요. 저 서비스는 단골만 넣어드려요. 여기 가게 처음이신 것 같은데.
저 여기 사장이거든요. 그만해주시고 라떼만 드릴게요. 그냥 차단하고 신고할게요. 아우, 왜 진상만 오는겨. 카페 때려쳐. 노드님 안녕하세요. 죄송하지만 본명은 개인정보라서 안 될 것 같아요. 시청자가 부탁해도 안 될 건 안 된다고 선 그어요. 그만해주시면 감사하겠습니다. 아니 그럼 도대체 왜 저한테 찌질이라고 하시면서 제 실시간에서 안 나가세요? 그냥 물 흘리지 말고 나가주세요. 왜 반말질이야. 나도 한다. 멋진 척하려고 하는 게 아니라 너가 겁나 찌질해서 하는 말이야. 차단 신고 간다. 오 좋아요. 아초님이 문제 내주세요. 오호라. 저는 창문으로 이루어진 집이요. 단맛 1도 안 나는 사탕 vs 엄청 단 사탕이요. 후히 어렵죠? 뭐예요? 엄마한테 카톡이 왔는데 이사 간다네요? 저 이사 가서 실시간 킬게요. 여러분 저 이사하는 집에 미리 왔는데 저 아초님 먼저 들어와 주세요. 헐, 근데 저는 밸런스 게임처럼 산문이 한 개도 안 달려 있어서 너무 덥네요. 아, 듣고 보니 그런 것 같네요. 우와, 신기하다. 그럼 신기하니까 저 실시간 끌게요. 네, 저 갈게요.